ދަންނަވާލަނީ 2021 ވަނަ އަހަރު މަތީ ސާނަވީ އިމްތިޙާންތަކުން މުޅި ދުނިޔޭގެ ފެންވަރުގަ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުން. މި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ މެޑަލް ފަހުގެ ތާރީހެއްގަ ހަވާލުކުރެވޭނެ ވާހަކަ ދަންނަވަން. މަރިޔަމް ސާރާ އަޙްމަދު، މީމް ނޫރައްމާގެ، މާލެ، ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް އެގްޒަމިނޭޝަންސް، ބަޔޮލޮޖީއިން މުޅި ދުނިޔެއިން އަދި މުޅި ރާއްޖެއިން އެއްވަނަ. ޝަހާ މުޙައްމަދު ސައީދު، އަލިވިދާގެ، އަލިފް އަލިފް ތޮއްޑޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. އާމިނަތު ފައިހާ މަންސޫރު، ފަރިހިޔާ، ކާފުހުރާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. މުޙައްމަދު ނާވީ އަނީސް، ދިލްދާރުގެ، އަލިފްދާލް މަހިބަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. މުޙައްމަދު ނިޝްވާން ބަޝީރު، ޗެރީމާގެ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. ފާތިމަތު ރާނިޔާ ލަތީފް، ގޮމަށި ގަސްދޮށުގެ، ލާމް އިސްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. މުޙައްމަދު ރަޒާން އަޙްމަދު، ބޮންތި، ހާ އަލިފް ހޯރަފުށި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. ފާތިމަތު އަހުނާ އަލީ ނަސީރު، މީނާޒް، ޅަވިޔަނި ކުރެންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. މަނާލް މޫސާ ހަލީމް، ވާރޭވިލާ، ތާ ކިނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. ނަފްހާ މޫސާ، ބުލްބުލާގެ، ވާވް ތިނަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. މުޙައްމަދު އިޝާން އީސާ، ވެޔޮގެ، ތާ ބުރުނީ، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. މުޙައްމަދު ލައިޝް ނިޔާޒް، ހާ ނީސް، މާލެ، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. ރަފާހާ މުޙައްމަދު، ނިވާދަށުގެ، ބާ ހިތާދޫ، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. އައިމަން އިބްރާހިމް، އުދަރެސް، ފާފް ނިލަންދޫ، ފާފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އެއްވަނަ. އިބްރާހިމް މިކްޔާލް އަޙްމަދު، މީމް އަލިފް ރ، މާލެ، ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އަދި މުޅި ރާއްޖެއިން އެއްވަނަ. ޕޮމްޝިޔާ މަހޭޝްވަރަން ލިސަމަބެލް، ޕަނަވިލާވީޑް ޕަޒްހަވާ، ޓަމިލްނާޑޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އަދި މުޅި ރާއްޖެއިން އެއްވަނަ. އީޝަތް ސަމާހާ، ހަވޭލި ނޫން ޅޮހި، މޭނާ ސްކޫލް، އެކައުންޓިންއިން މުޅި ދުނިޔެއިން އަދި މުޅި ރާއްޖެއިން އެއްވަނަ. އިނާމް ހާސިލްކުރި ހުރިހާ ދަރިވަރުންނަށް މަރްޙަބާ.